ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរអូនរួមជាតិខ្មែរជាទីគោរពរាប់អាននាពេលនេះបងប្អូនកំពុងស្ដាប់វិទ្យុបដិវត្តន៍ផ្សាយឈូកដែលផ្សាយចេញពីទីក្រុងប៉ារីសតាមប្រព័ន្ធអ៊ីនធឺណិត www.khmaelotrevolution.com វិទ្យុបដិវត្តន៍ផ្កាយឈូកជាកម្លាំងចលនាខ្មែរដើម្បីដេញអាណានិគមឈ្លានពានកម្ពុជាកំចាត់របបផ្ដាច់ការជន់ក្បត់ជាតិអាយ៉ងយួនភ្នំពេញទើបយើងកសាងសង្គមសេរីឯករាជ្យប្រជាធិបតេយ្យសួស្តីបងប្អូនប្រិយមិត្តជាទីមេត្រីរាប់អានដើម្បីជាកិច្ចចាប់ផ្ដើមនៃការផ្សាយនាថ្ងៃ300ខែមីនាឆ្នាំរកានុប្រសាពុទ្ធសករាជ2561ត្រូវនឹងថ្ងៃសៅរ៍ទី3ខែកុម្ភៈឆ្នាំ2018ខ្ញុំប្រកាសណារសម្បត្តិក្រិតចានិងសហការីនៃវិទ្យុបដិវត្តន៍កាឈូកសូមប្រគេននឹងជូននូវមេតិការឿងដូចតទៅដំណឹងពីបរទេសរៀបរៀងដោយលោករុនសិតវិចារណកថារបស់បដិវត្តកាឈូកសេចក្តីអត្ថាធិប្បាយរបស់លោកគូចរនៃបដិវត្តកាឈូកចំពោះនយោបាយខ្វះការទទួលខុសត្រូវជាលក្ខណៈអាចក្នុងឈ្នាងរបស់បនម៉ាស្យ៉ាអាយ៉ងហ៊ុនសែនដែលកំពុងតែសម្លាប់ប្រជាធិបតេយ្យនៅកម្ពុជាដោយធ្វើឲ្យខ្មែរទទួលយកប្រជាធិបតេយ្យសរសេរជាអសញ្ញិនកុម្មុយនីសដោយធ្វើឲ្យសេដ្ឋកិច្ចជាតិធ្លាក់ក្នុងកណ្ដាប់ដៃឈ្មួញចិនទាំងស្រុងដើម្បីជាសំណងបំណុលវណ្ណករបស់ខ្មែរចំណែកប្រជាពលរដ្ឋដឹងច្បាស់ថាក្នុងសម័យរបបដេរីឆានធិបតេយ្យហ៊ុនសែនរបបនេះជារបបចោដែលផលិតតែផលវិបាកនៃការបោះឆ្នោតដែលចិនជាអ្នកធានានៅសុក្រិតភាពនិងដែលទាំងខ្មែរទាំងសហគមន៍អន្តរជាតិមិនអាចទទួលស្គាល់ឡើយនេះជាទង្វើដែលធ្វើឲ្យហ៊ុនសែនរក្សាអំណាចផ្ដាច់ការជីសេះលែងដៃតត្រកូលវាឲ្យវាសម្រេចវាសនាប្រជាជាតិខ្មែរតាមរយៈការធ្វើវៀតណាមមកពាណិជ្ជកម្មកម្ពុជាជាក់ស្ដែងដោយចេញបានអចិន្ត្រៃយ៍ឲ្យជន់អន្តរប្រវេសយួនសង្កត់សង្កិនរំលោភសិទ្ធិជាមនុស្សជាតិរបស់ប្រជាពលរដ្ឋខ្មែរមិនបម្រើប្រយោជន៍ប្រជាជាតិខ្មែរខុសពីប្រទេសប្រជាធិបតេយ្យសេរីដូចជាប្រទេសបារាំងនិងសហរដ្ឋអាមេរិកដែលប្រជាពលរដ្ឋរបស់គេជាអ្នកសម្រេចវាសនាប្រជាជាតិគេដោយខ្លួនគេដូច្នេះខ្មែរត្រូវតែនាំគ្នាកំចាត់របបប៉ុលពតទី2ដែលជារបបម៉ាហ្វ្យាផ្ដាច់ការអ៊ីតលែរតូចមួយហ៊ុនសែនពីកម្ពុជាដោយនាំគ្នាងើបឡើងធ្វើពហិការក្នុងគ្រប់វិស័យដោយប្រជាពលរដ្ឋជាមួយប្រជាពលរដ្ឋដើម្បីប្រជាពលរដ្ឋព្រមទាំងទៀមទាឲ្យមានការកោះប្រជុំប្រទេសហត្ថលេខីនៃកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23តុលា1991ឡើងវិញពេលនេះជាពេលចាំបាច់នៃការរើបម្រាស់យកឈ្នះពីយុវជនដែលជាសសរទ្រូងប្រជាជាតិស្របតាមរចនាសម្ព័ន្ធក្រមប្រជាជាតិអន្តរកាលងើបឡើងធ្វើបដិវត្តកាឈូករំដោះស្រុកពីរបបផ្ដាច់ការនៃបនដេរីឆានយ៉ាងហ៊ុនសែននិងពីនឹមអណានិគមនៃចូលយួនឆ្លៀនពៀនដើម្បីកសាងកម្ពុជាតាមរដ្ឋធម្មនុញ្ញមួយថ្មីដែលលើកតម្កើងសិទ្ធិសេរីភាពបម្រើសង្គមជាតិក្នុងសមភាពព្រោះជាឱកាសដែលសហគមន៍អន្តរជាតិគេប្រកាន់យកឆន្ទៈប្រជាពលរដ្ឋយើងជាធំហើយពេលនេះជាពេលដែលប្រជាពលរដ្ឋត្រូវស្គាល់សារជាតិពិតរបស់ថ្នាក់ដឹកនាំកុម្មុយនីសនៅកម្ពុជានាពេលបច្ចុប្បន្ននិងថ្នាក់ដឹកនាំបកប្រឆាំងសុំក្រលំក្បត់ជាតិដើម្បីសម្រាំងរកអ្នកដឹកនាំស្នេហាជាតិពិតអ្នកតស៊ូរើបម្រាស់អ្នកជាតិនិយម
รือบุมราโยกไอกิริจิตเนี่ยประกันสัจธรรมฉบับหล่อเนี่ยกาปียุติธรรมสังคมดำใบอ้อยมกบรรดาบรรดาบรรดาธนาอยู่จนเช่นเนี่ยดักน้อมมีตุปฏิสตโรวัตนาเพียบนั่งในที่บนจอบลูกเนี่ยนั่งบานสะดับจอมเรียงสนายหาจีวิจุปนวัตกาชูปจีวิจุไอกิริระบบปริยมัดขมายกรุปหนึ่งเนียการนโยบายในเลือกพิภพโลกเมียนบาวชนะอันต้องประเลิงขมายนึ่งดัสมารใดขมายอภิญญาโรลักสิ่งจังกิดดาวสามบกิเพียบในบบบรายืงขนงการะเรศาเกียดมไนล์วัปปะทัวหนึ่งอริยทัวดาบาวជាចំហអោយយើងនាំគ្នាយកមកធ្វើការអនុវត្តដើម្បីរំដោះដណ្ដើមឯករាជ្យពីគ្រប់អាណានិគមនិយមបរទេសបំបត្តិរបបផ្ដាច់ការបញ្ចប់របបប្រជានិយមសក្តិភូមិបញ្ចប់វត្តមានលទ្ធិកុម្មុយនីសនៅកម្ពុជាតាមរយៈផែនការយុទ្ធសាស្ត្រនិងយុទ្ធវិធីនៃក្រុមប្រឹក្សាជាតិអន្តរការក្នុងគោលដៅសម្រេចលទ្ធិប្រជាធិបតេយ្យសេរីនិយមពិតប្រាកដឲ្យបានសូមព្រះករុណាខ្ញុំបាទក្រិត្យាសូមថ្វាយបង្គំប្រធានអនុធិរៈទាំងអស់ក្នុងសកលលោកនិងជម្រាបសួរបងប្អូនជនរួមជាតិជាទីគោរពនិងជាទីមេត្រីរាប់អានស្រុកយើងសុខសប្បាយឬមួយក៏រលីក៏ដោយសារតែអ្នកដឹកនាំប្រជាពលរដ្ឋមិនប្រតិកម្មខ្លាំងក្លានៅពេលណាដែលអ្នកដឹកនាំនាំទៅរកជួសខុសពីឆន្ទៈរបស់គាត់ប្រទេសជាតិនឹងស្គាល់នៅមហន្តរាយយ៉ាងពិតប្រាកដបើយើងលើកអំពីប្រវត្តិសាស្ត្រមកបកស្រាយយើងអាចនិយាយត្រង់ត្រង់ថាវៀតណាមសៀមខ្មែរលាវក្នុងសតវត្សរ៍ទី20ដើមទសវត្សរ៍ទី50សុទ្ធតែនៅក្រមអណានិគមដូចគ្នាដូច្នេះក្នុងទសវត្ស50ប្រទេសទាំង4ចាប់ផ្ដើមពីសូន្យដូចគ្នាតើឥឡូវនេះប្រទេសទាំងនេះមានការវិវត្តដល់ណាហើយការវិវត្តខុសៗគ្នានេះព្រោះប្រទេសទាំងនេះមានអ្នកដឹកនាំដែលមានសមត្ថភាពនិងចរិតខុសគ្នាយួនគឺមានហូជីមិញសៀមគឺមានស្ដេចភូមិបុលអដុលយ៉ាដិចដែលចេះដឹកនាំស្រុកគេឯខ្មែរនិងលាវវិញយើងអត់មានអ្នកដឹកនាំដែលចេះស្រឡាញ់ស្មោះត្រង់និងចេះប្រមើប្រមូលប្រជាពលរដ្ឋឲ្យចូលមករួមគ្នាដូចនេះហើយបានជាយើងមានការវិវត្តមិនច្រឡំគេគឺមិនទាន់គេអាលម៉ង់គេថាត្រីវាស្អុយពីក្បាលមុនបើខ្មែរយើងចង់រស់តើតែអ្នកដឹកនាំយើងពិនិត្យអត្តចរិតខ្លួនឃើញខុសហើយកែឬមួយយើងត្រូវការរើសអ្នកដឹកនាំថ្មីដឹកនាំថ្មីមានន័យថាយើងត្រូវការអ្នកណាហ៊ានដឹកនាំដោយមានសមត្ថភាពដឹកនាំមានចរិតរឹកជាអ្នកដឹកនាំយើងមិនចាំបាច់ចែងច្បាប់ថ្មីពីចរិតអ្នកដឹកនាំទេព្រោះព្រះពុទ្ធព្រះអង្គបានព្រៀនប្រដៅច្បាស់លាស់ណាស់ហើយថាអ្នកដឹកនាំយើងគ្រាន់តែតាមព្រះពុទ្ធអវត្តទៅនោះគឺវាគ្រប់គ្រាន់ធ្វើឲ្យប្រទេសវិវត្តទន់សង្វាក់ប្រទេសគេទៅហើយបើយើងជឿថាអ្នកដឹកនាំប្រទេសខ្មែរសព្វថ្ងៃគឺជាពុទ្ធសាសនិកហើយថែមទាំងបានកាន់សិល5ទៀតនោះគឺពិតជាយល់ច្រឡំធ្ងន់ណាស់ពុទ្ធជននេះខ្លះអាចបានធ្លាប់បួសរៀនក្នុងវត្តមែនហើយអ្នកខ្លះមិនបានបួសរៀនធម៌ប្រពុតទេខ្លះទៀតធ្លាប់ធ្វើជាចោរផងប៉ុន្តែអ្វីដែលពួកអស់នេះបានរៀនទាំងអស់គ្នានោះគឺត្រឹមស្ដីកុម្មុយនីយួននៅក្នុងក្បួនច្បាប់កុម្មុយនីគេមិនទទួលស្គាល់ជំនឿទេថាជារឿងត្រឹមត្រូវទេព្រោះទោះជាជំនឿគ្រឹះក្តីជំនឿអ៊ីស្លាមក្តីជំនឿព្រហ្មសាសនាក្តីឬជំនឿពុទ្ធសាសនាក្តីពួកនេះជាអ្នកមានជំនឿទៅលើទ្រឹស្ដីកុម្មុយនីស្ត
จัดตุกจุมเนื้อทั้งหลายท่าเชียววัตถุอัปรีอรุปสรมาสรมัยเพียงเทียบเปิดให้หนุกเกมันกรุบไล่ตามูลให้ตะไว้บ้านจิตยวนฮานอยอาเล็บยกมาหนึ่งเหลียวบ้านคือประยวนมันเมื่อเคยท่าจนเจียดจังปีนี้เมียนเทียบต้นข่าวอันจังยวนเตาแต่พระนะหลับใบปูทะลันรัดจังอ่อยต้นจิ๋มมนสั้นเติบเล็บยกแต่มาดองเห็นในท้าฉันจุ่มนอนหมอกหายได้ยวนหันน้อยบันบังกับในจารกรรมระบบปูเวียอ่อยหมอกเถื่อจิ้มเมดังนองขมายนังเลียวระโคตรดับตื้อปัจจุบันนี้ขมายเยิ้งฉันเมื่อเคยแต่ปีมุกเหวี่ยงนอนแต่ในกระชาระบบยวนนู้กู้ยิ้งมือมันใส่เคยนุ่งเต้นี่เป็นปัจจุบันนี่บองอ้วนกูจะเมื่อเคยหายท่าเตอร์แต่กรุบในปากแต่งอ้อในขนมสระขมายสดสังทจิตจารกรรมระบายยนต์แต่งอ้อสักกรรมพีประบอกปุกเกคือสมใดจิตชาชุดมาดองตั้งมาดองถูหายตุกเจริญทีนี้เธอวิ่งตะหมกเธออย่างน้าอ้อยขมายหนึ่งอันตรายจิตชื่อตุกจัดดำใบบันลายเป็นเวเลียอ้อยบันยู่ได้ที่ออกกะบองหูจุนจิตยนต์โจลมกอ่อยบานกันตะจรานกรุบกำลัดบอชนอตามลัทธิประเจตปไตยในบรรดาประเทศเรยในเฟลโนเองแล้วยวนเล็บยกในขมายหนึ่งเลี้ยวบ้านเจสถาโปหายสรับฉบับหายขมายหนึ่งเลี้ยวก่อนหนึ่งทะเลคลุนโจลตะขนงกลมโรงสหปอนอันดุจันระบอกขมอยอาโฮชิมันโนเองทวิตบัตตานิกรอนตะเจียกาทวิบทวิเพียแต่เลือกปัญหาดัสเตอร์บานริบจอมตกนังกมพงแต่อันดุงวันนุกวิมันเมียนอำนอยพอลสำหรับยื่นพตอลกระดอยคนยื่นเตอร์แต่เมียนกมเนตจ้องประดามนอมมุกอ่อยเมียนจารณาตอบต่อประชางวิ่งเติบกมเฮินระบายยื่นเมียนในยื่นมันเมื่อสร้างในกมเนตนี่หลายแต่ยื่นจองพตอลจีโยบอลโดยสังคมท่าวิอาจบานจีกำลังจุ่มริ้งบองปนจุนรวมจีนอ่อยช่วยเตอร์ริสวายรบกุมนิดโยกบอลอ่อยบานจราอันแต่อาจเอาเยื่องโยกหมกปีนิดพิจารณารวมขณีหนึ่งเชื้อเรื่อโยกเอาไว้แต่ละอ้อแต่เมียนประโยชน์หมกป้าพระรวมขณีคือขนมในนี้เองได้เยื่องส้มอ่อยบองโอนโจลหมกรวบรวมจมูกเยื่องกุมอ่อยเคาะคานกุมอ่อยหัวเปื้อนก่อนเยื่องเตื้อรวบรวมขณีดำใบกัดปลายจักรกุลประป้อนเตะตรงกาโฆษณาการบอชนาทบอกประจมน้อยเศรษฐกิจบริเตพระบ่มนลกำใจพระจอมในอาหาพลื้อเจดังหามรู้ระบบบอนเจ้าบอนชกายระบบเจ้าเจ้าชกายระนอบชกายเจ้าจิมมอนสันขมายเนื้อกระทบเนื้อกระอันโดงทัดเนื้อตีขบูเจียงเมื่อเคยบานชงายบานจะบาดเจียงขมายในของสลบโดยเช่นขมายเนื้อกระสลบเมียนเพริกเก็ตมวยที่สำคัญคือตรวจช่วยบ่มพลื้อแนะนำบังคับบังเรียนนังบ่มพกกำลังจิตนิยมก่อสร้างกระหมูลทานสนาหาเจียพร้อมจังช่วยเลือกกำปั้วปรุงลังสมาร์ตได้เจียดดำใบรมดอกเจียดเมตภูมิยกปีได้ขมังหมองวิ่งอ้อยตัวแต่บ้านสมรัยตุ้ยตัววิ่งเนื้อเฟลกันลองหมอกสามสับลำใบฉน้ำนี้ปุกขมายกระสรกมวยจำนวนทมเนื้อพลีเพลือลิงนี่ลิงเออประกาศจับมันเชนะรถติดโจได้เจ้ากบฏเจียดทั่วชกายรนอบชกายเจ้าระบบชกายกบฏเจียดนั่งระบบปุกขมายเปรย์เปรย์อาบถมบทเวคยมปุชกายกบฏเจียดที่ลำบงยังตรึกกับประดิษฐ์กุลชายสละลายนั่งประปอนเตะต้องระบบเวทังอ้อคือระบบปุกบอลชกายกบฏเจียดกายรนอบในชกายกบฏเจียดคือปุชกายดำใบกบาลเอากาสนิยมปีกราสรกเฉมอนสันอ้อยบ้านมนเตลมหมหาโรกยะสุนามิปกดอลชมพูเรื่องบอชนาทจะท่ากาพลับดูระบบกรุบกรองได้เยื่อดังท่าที่ระบบโคเขิลรมลบสัตว์พลอนยกได้คลีปริชิปรอดกัดใบกัดตึกกัดก็อ้อยสตรึกกบฏจีดปลุกกบฏประโยชน์ประชีจีดขนงจะรันกะระไหนหายเยื่อกับบานดังเตี้ยท่าระบบไรกากบฏจีดไอ้นี่บานรมเลี้ยคณะปะจุ่มตัวทุ่มคือคณะปะสังกัดเจ้าอ้อยตื้อจิขมอยตังปิดง่ายที่ดับประมวยวิชิกาปีปอนดับประมพีโปรตักบอนปรายกาเตรกาจิใส่ลายได้ขนองกาบอชนาดำใบเรศะอำนายคล้วนคณะได้ตรงเวอร์นี้บานเฟืออ้อยปปุ่โปรเตสโปรจีทุปไตเสรัยดะกลมเนียบอย่างตั้งรังเลือบอนปรายกาสังแต่เฟืออ้อยปุ่นี้เลียนอันดัดเฮยนุสรับใจโปรเทียนเลียนเลงคณะปะสังกัดเจ้าซ้ำรังสี
จงมกมกประกาศบังการจักรนาสังครุจีดมุยนิดง่ายที่มาภัยปรำใบไทยมากราปีปวนดับปรำใบเนื้อที่กรุงลองบิชสหรัฐอเมริกโดยเมียนโกดายปรำย่างขนมนุ่มเมียนกาเตรียมที่อัดดอเลยหลกกำสุขาสดเทียนคณะปะสังครุจีดปีปวนทะเนกี้เนื่องการบังการบันดาลจักรนาสังครุจีดในขนมตรพองที่ให้เธอเนี่ยนมปิรัฐบิบาลายองสกไอสันเกาโต้ทางจีดจักรนาอเตรียมบักเอาการอ่อยเตี้ยบังจำใจบังกราบขนมกาบังกาจรณาสังกูจีดโดยมันฉลองกันขณะกรรมกาอัจฉริยขณะปะสังกูจีดแบบนี้บ้านเธอเอาตำนางเรียกมวยจำนวนมันสบายจัดนั่งมันก้มโตรลายไอ้กาปุ๊บวัวหาทรัพย์ระเวียงเนี่ยก้มโตรนั่งเนี่ยมันก้มโตรบ้านเธอเอาลูกเจมส์ศพนั่งลูกมาเฮิร์นเธอกาอธิบายผลโยลอมปีมูลเหตุนึ่งอัมพีพาริบาอย่างกบกบายนึ่งอัมพิวนิวอันเนียคอมโตรกลุ่มปอกบังสัมเปอร์สังกูจีดเติร์ตองสัมปานเจ้าละนาสังกูจีดไอ้พวกสัมปานนี้นึ่งปอกบังคณะปะสังกูจีดดำใบติดโจเติร์จจ้าจมูกบอลกันอำนาจสันดำใบตุบจึงกระไรไอ้พวกนี้ซาจิตทำไมมาลองเทียดขนมชั้นปีป้อนรับประใบขังหมกเจมส์ออกบ้านปัญโยธาสำรังสีเงินประปุนกอดจูลงสัมมุระเนี่ยใส่มูสาวหัวนังเอ็งชายเอียงบ้านลดเจ้าสัมเปิลสังครุจีดตะบักสัมปานเจ้าละนาวิ่งได้จัดตกทางสัมเปิลสังครุจีดเกื้องหายมันอายจะมกบ้านเตี๋ยเตเจมส์ออกท่าสำรังสีทรบบ้านบังการสมาคมเลิกทำการพฤติปฏายมันอยู่ประมาณหมดนี่แต่สมาคมนี้ก็ตรงบตัววิ่งโดยชนะเจ้าลานาสังครุจีดมันอาจเมียนชีวิตบันยูเจรู้สักกรรมเพียบจังลายระบบเจ้าลานานี้หนึ่งเติร์กจัดตบทางเจียสักกรรมเพียบในเพโรแวก่อดอยปุ่นคนแสนเจมส์ซอกทากันนะปะสังครุจีดหนึ่งเมียนราชนาสัมพันธ์เรื่องม่อมจังขนมจังคราสรกหายจังสมาชิกสักกรรมจังเนกอมโตรพิจารณ์นึกการพิจารณ์มึงมัดในวัดตมียนขณะปะนี้ตัวใบรถอำนาจหายย้อนแสนบานรมเลยอ่อยเติ้ลจิกขมายเฮาจะได้มีอย่างเทียดบ่ไม่ดักน้อมหนึ่งกรมระบักลวนบานโลดเจ้าสัมเปิลสังครุเทียดจะจี้สัมปานเจ้าละนาได้หายโดยฉะนั้นเนี่ยได้มันพร้อมจี้สัมปานระบักเมดักน้อมสำรังสีจังปนมันตระแต่เรียบจำขณีตักน้อมสัมเปิลต่อถึงหมกเทียดจีปีใส่ปุ๊กขมายขมายได้เมียนสมัติเพียบอายดักน้อมสัมเปิลบ้านព្រោះសហគមន៍អន្តរជាតិកំពុងតែដាក់គំនិតដល់រដ្ឋាភិបាលហ៊ុនសែនឡើងចង់លៀនផ្នែកហើយគឺមិនត្រូវបោះបង់សាច់តែស្រវ៉ាឆ្អឹងនោះទេព្រោះចលនាជាអង្គភាពថ្មីដែលនឹងត្រូវចំណាយពេលច្រើនដើម្បីរៀបចំរចនាសម្ព័ន្ធរបស់ខ្លួនឲ្យអាចធ្វើការមានប្រសិទ្ធភាពគ្មាននរណាទទួលស្គាល់ដូចគណៈបកសង្គ្រោះជាតិនោះទេជាមសុខពីនៅឲ្យចាស់ចាស់ជួយចូលរួមគ្នារៀបចំជាបន្ទាត់មួយរួមមានផ្នែកនយោបាយផ្នែកវប្បធម៌ផ្នែកសេដ្ឋកិច្ចនិងផ្នែកបច្ចេកទេសសម្រាប់ផ្ដល់ឲ្យយុវជនសិក្សានិងបំពាក់នៅចំណេះដឹងគ្រប់គ្រាន់សម្រាប់ដឹកនាំស្រុកទៅអនាគតមានអ្នកគាំទ្រកັບមុខប្រធានលីលែងសំរងស៊ីខ្លះជាពិសេសក្រុមពួកស្រីស្រីដែលប្រកាសថាខ្លួនជានារីឈានមុខនៃគណៈបក្សសង្គ្រោះជាតិបានចេញមុខវាយប្រហារទៅលើជាមសុខវិញដោយពាក្យអសុរោះច្រាស់ច្អេះគួរឲ្យខ្វើមនិងបានពោលថាជាមសុខជាចារកម្មយួននិងហ៊ុនសែនទៀតផងគេមិនអាចចោទជាមសុខដោយគ្រាន់តែសង្ស័យនោះទេទោះបីថាជាគាត់ប្រកាសថាគាត់មិនចាត់ទុកខ្មែរណាជាសត្រូវឡើយជាពិសេសគឺបុគ្គលហ៊ុនសែនដែលគាត់តែងតែប្រាប់ម្ដងហើយម្ដងទៀតថាគាត់ស្រឡាញ់ហ៊ុនសែនណាស់គាត់ហៅហ៊ុនសែនថាអាលងើអាភ្លីភ្លើដូចដែលអ្នកមិនចូលចិត្តហ៊ុនសែនហៅដែរតើគ្រាន់តែជាវោហារស័ព្ទសម្រាប់តែគុំឲ្យហ៊ុនសែនចាប់ទោសអូដំណើរគាត់ឬដោយសុទ្ធតែចិត្តយើងមិនអាចដឹងធាតុពិតនៃចិត្តមនុស្សតាមសម្ដីបានទេគួរតែសង្កេតមើលដើម្បីធ្វើការវិនិច្ឆ័យទៅតាមទង្វើទៅវិញបដិវត្តការឈូកសង្កេតឃើញថាក្រោយពីបានធ្វើ Live Talk Show ជាច្រើនលើកតាមអន្តរបណ្ដាញស្ទងទៅរាល់ថ្ងៃក្នុងច្រើនវិស័យជាពិសេសក្នុងបច្ចុប្បន្នភាពនយោបាយនៅកម្ពុជាជាប់2ខែមកមានអ្នកនៅក្នុងសម្ពើសង្គ្រោះជាតិមួយចំចំនិងអ្នកនៅក្នុងសម្ព័ន្ធសង្គ្រោះជាតិមួយកញ្ចំទៀតពលគឺគណៈបកសង្គ្រោះជាតិបែរជា2ពួកជាស្រេចទោះបីជាក្រុមនីមួយៗខំរកតលៃក៏ដើម្បីបកអក្រាតគ្នាយកឈ្នះក្តី
ก็นึกมีเนี่ยประกอบโดยวิจารณญาณคลาเกิดถ้าบากันนักปะสังกูจิตบุกนึ่งจารณะสังกูจิตสมานึ่งถือกาบชนาตุมเลอรบกได้กาหุ่นแสนบาทยังส้มสาโตนึ่งกลมนิดระบาลงเจียมซอกได้เมียนบ่มน้องบันดอกบันดาลเขมงสระกอกร้อยอ่อยเมียนสมัติเพียบดักนมสระได้นี่ก็จิโกดังระบบปฏิวัติกาชุกได้เอาไว้ได้ยังในสระปิดสระเปิลคือกาได้เจียมซอกดอกใดดอกจึงชุ่มชื้นและสร้างคณะปะสังกูจิตตกหายตัดจารณาสังกูจิตระบบสามรังสีเจ้ากลุ่มยังเหมือนดังถ้ากดคำและสร้างคณะปะสังกูจิตตกทั่วไว้ที่บ้าเหมือนแมนสำหรับโจ้ตะบอกฉันเอาจมูกบ้อนเจ้าประดิษฐ์ก้าตึกให้หมกเตนุตัวจีกุมรงนี่เถื่อโดยเจตนาหรือโดยอเจตนากระไดคือเบียบตุยนังไว้ได้กดบันอาอังธากดอัดเมียนจมเนื้อหรือขาบอชนอดชนะปุกกมันนี้ในกัมพูชีตีมายื่นมันโยชรลอมตียื่นกึศธานี่คือจีกำนัดเซิงตรงเวิร์บสังแล้วเจมส์ออกเมียนเจตนากำจัดระบบรายการปีเตสเพียบนโยบายในกัมพูชีโดยปฏิวัติการชุกเตนี่จีสมนุโดยเจมส์ออกได้ปฏิวัติการชุกดังจมหน้าอัมพีขาบอชนอดขนมระบบกมันนี้หรือน้องระบบไรกาคือกเมียนปะนาอาชเนปะกันมน้อยบานเลยตุกน้องปะริบัตนากระไดเชียงซอกสีเยธาสเพียบกาโปรตีนประตูงเนียในกัมพูชีสับไงคือดาซากำลังปีคราวใบมวยคือยุนปีคือฉันใบคือสหกุมปุ๊ปัจเจกปฏิได้จีกำลังโปรตีนประตูงน้อยประโยชน์ไอ้ฉันนั่งยุนคือจีกำลังแต่ปีกุดได้โปรตีนประตูงยกชนะจันทร์เนี้ยในขนมกัมพูชีคือจีกำลังได้ช่วยอปทอมรัฐอำนาจคนสายพ้องในเปรียนาดรัฐอำนาจนี้ในแต่ประตอประโยชน์ทุ่มเทงอ้อยขลุ่นนั่งได้ไอ้ดอกคือร่มล้มอำนาจคนสายบ้านในเปรียนาดคนสายอ้อประจีประโยชน์เพียบอ้อการควบคุมปีประจีประรัฐเพื่ออ้อยประจีประรัฐได้กระหายโดยสอบไงไอ้เนี่ยสังคมทาสหกุมอันตรายเหตุหรือเจ้าลนารมดอกเจียนามุ้ยไอ้ดูรมลมระบบพุ่มแสนนุกคือมันเตื้อหัวใจเมียนมาดอกนุเชื่อมสกนิยธาเจ้าลนาไว้กระด้อยก็อัดเมียนกาควบโตรปีสหกุมอันตรายเหตุตามเพลย์ฉบับใดก็โดยจีพลิกธาฉันมังยุนและบานควบโตรปุกขมายกระหอมขนมตุสวัตที่จัดสับนั้นสหกุมอันตรายเหตุและบานควบโตรเพียกีใบต่อตัวนังยุนนังอายองเวียเนียตัวแดนไทยขนมตุสวัตติจัดสับดาดานุกคือเกอัดบานเถอตามเพลิดฉบับเต้คือปุจจิกาประชมคณีระวังมโนกุ้งวิจิสไรนังมโนกุ้งวิจิกุ้งมณิสโนไอเนี่ยปัจจุบันเลยตาการประชมนี่โรเลรูปปัตตาหายหรือคืออัดเต้เจ้าสลายอเมริกันนังฉันหรืออเมริกันนังกุ้งมณิสโกริขังชื่นกำปองแต่สมญาณดักเนี่ยรอไงจำในเนื้อกัมพูชีวิ่งมนุษย์ก็มาวิจิกรมาได้แต่มวยเราเรียนชั้นหนึ่งยวนอยู่กำปองแต่ให้หัวประเทศนิซีดาวิซาแต่ไม่ดังนองขมาคลาดข่างโคตรจะจมูกขมาเนี่ยไอ้เป๊กนั่งอ่อนกระบาพร้อมทัวร์จิตยมบำราชันหนึ่งยวนนำใบประโยชน์ต่อขลุ่นนั่งประโยชน์ปะปุขลุ่นเยี่ยมซอกจังปราถาการรมดาสรกปีระบบไรกามันอาจทั่วจะเกิดเต้บักเมียนบรเตนาเนื้อผีกรอยนุนี่จิกาปิดตรมแต่ถาวิกาปัจเจกันเต้นึงยุดทั่วปะก้อทัดปะนอกปรุเนี่ยได้ตรึงเงือบลังรมดาสรกมันเหม็นเจียบรเตเต้แต่คือปิดเจียบปุจิปรัดครุ่นอ้ายแต่มาดองการรมดาสรกจังปีกระยำปุไรกาจิกาเรือบำราบบอปจิบรอดประชังนังอำเภอจิจวนโคเคือได้กดมันเป็นจัดตรากาอ้อยโดเจนหายการรมดอสรกยกไอจิริปีอนานิคมยนกู้จิกาเรือบำราบบอปจิบรอดประชังนังอำเภอเชียนเปียนระบอยยนนังประชังนังอำเภอเชียนเปียนสัตตะกัจระบอยจันโดยชนะปจิบรอดขมายตรือเรือบำราประชังนังข้ามาปูปีมันโดยประชิปรัตน์ขนงโปรเตสปฏิกาพิจารณ์ในมัชฌิมบุพีได้เตรเงือบล้างหรือบำราประชังนั่งทำมาปูแต่มวยคืออำนาจปฏิกาโนลอยโดยฉะนั้นประชิปรัตน์ขมาเตรเมียนยุทธิศาฉบับล้อปีนำไปสมรจโกดาวพอได้คือมวยจมวยนักบอลปฏิกาหันแสงมวยเทียดจมวยนั่งเจ้ายวนเฉลียนเปลี่ยนจมวยจนปฏิกาตรงเวิร์คโคชโกงระบบปูนี่หมกเลือสังกมจีดตัวน้อยตัวนี้กลายเป็นอุปกรณ์
บำปอนยุติศาสตร์สำหรับลุ่มปุ่นนี้โดยมันจำบัจจานจราดีโปรเจสนาวิสัยในโยบายปุ่นนี้คือสรุปเชิงแต่ขนมโนกุมวิจิกุมนี้รอโฮโดยสารลับปิชันเจ้าประจิบรถขมายจมูกเจ้ายุนเชียนเปลี่ยนวิ่งยุติศาสตร์ประเสริฐใบหรือเสพีตามกาลติศาสตร์ที่ยุติศาสตร์สำหรับแต่ประใดบอนหลงหลงเออบำระอนุตระพิบระบายยุนแต่ปนอกมันเหมือนที่ยุติศาสตร์กำจัดกำลังต่อสู้ระบบขมายเนี่ยจิตนิยมและกมิ้นไรประละเชียมนั่งมันประละอำเภอปุ๊กสลวยนุ่ยขมายเนี่ยจิตนิยมในเสศาลปิ้งปิ้งเลือบิภพโลกหายกี่ก็มันเอาได้เหนื่อยเงี้ยบางคนในมือเมียดได้กี่ดอกจังกาม้อนต่อถึงจะได้ส่งไปแต่ซ้ำรังสีก็ฉับดามเนี่ยอร่อยเลิศได้มันตัวปีคมตุบเชิงเกรย์ไอฮอนไซน์อ้อเชี่ยวมาเผยชนะมกได้ตัวตัวแต่ปราชัยนังกาติเจียนอัดชบโชแจงปีเนี่ยวิเพียแจงปีเนี่ยกลมโตกระดอยก็ซ้ำรังสีเชียนประกาศท่าฮอนไซน์จิตจุนกบฏจิตจิตจุนและสำหรับหลักที่ประจิตทับใต้ในกัมพูชีหายขลุ่นนังบังกาจับกัดโตฮอนไซน์เปลี่ยมประสันบักลุ่นชนะชนะหนุกโดยสารละนั่งสมใดได้ซ้ำรังสีคลุนไอ้บ้านสนาไอ้มังกรฉบับเลือกเลงโต๊ะดอนเนี่ยกั้นอำนาจกร้อยปีเนี่ยกั้นอำนาจจ้อปีอำนาจตุ๊บใบชิเนี่ยนุ๊บเหมือนตุ๊บตลอดบทเชียดกระดอยฮุนไซนังบอลปะปู่บ้านปฏิกรรมหนึ่งปีชาวอมปีเรื่องสำหรับฤทธิปฏิเทปไต้ในกัมพูชีดอยคอมปัญโยธาปฏิเทปไต้เป็นลักษณะข้อข้อเนี่ยปีปฏิมวยจะปฏิมวยนังถ้าปุกล้วนกำปองตะดาขนงกลงพระเจ้าเถรปไตยหายพ่องกุมพลิธาพวกขมายกระห้องกับพระเปี้ยพระเจ้าเถรปไตยพ่องได้โดยให้ระบบระบบเกทากัมพูชีพระเจ้าเถรปไตยกัมพูชีคอมมิวนิสต์มาเฟียระบบอาญาฮอนไซน์ก็ข้อมูลอ้างถ้าล้วนทัดขนงกลงพระเจ้าเถรปไตยหมวยแบบได้พระเจ้าปรดบัดสัตย์เสรีเพียบผ่อนล้วนบัดยุติทั่วขนงสังคมสกอตจะจีวเพียบต้นดาบคือเจียโปรเจทปไตยมูลแบบได้โปรเจปรัตมันตรากามันจองบานแต่จองอ้อยพลาเจนรูปเจียโปรเจทปไตยก่อแวะคือจะก่อไว้ปูปิงกระดอยเสรีผิบรุดคือพูดหลังเรียบดังยกกำลังเจียบจิตถมฝ่ายเลือสเตสัมปันเจเนียมันเนสกาเจียบเนเจียนิยมนิยมเจียบจิตถมนังโกลกาในกิจกรมเปรียงปรีทงายที่มาภายใบตลาเมื่อปอนประบุรอยกายสับมวยจมูรฐานปฏิวัติการชุกมันแมนจิตจารณาสังครัวปะเตใส่จิตจารณาสังครัวจิตปุดปุดได้จิตจารณาระบบขมายกรุบนันเนียการนโยบายกรุบมันจะทานกรุบสระตัวสังกุมเตียงโปรเตียงใส่เตียงกระเมงเตียงจ่าเตียงประซองเตียงกระห่อដែលសាមគ្គីគ្នាងើបឡើងរើបំរះយកឯករាជ្យពីយួនឈៀងពៀននិងកំចាត់របបផ្ដាច់ការចេញពីទស្សនវិជ្ជានយោបាយកម្ពុជាលុះត្រាតែបានសម្រេចជោគជ័យជាស្ថាពរទោះឆាប់ឬក៏យូរក្តីជាថ្មីម្ដងទៀតបើប្រជាពលរដ្ឋយើងមិនងើបឡើងដោយអហិង្សាធ្វើបដិវត្តឲ្យបានជាដុំកំភួនបង្ហាញឆន្ទៈរបស់ខ្លួនដល់សហគមន៍អន្តរជាតិទេយើងពុំមានកត្តាឬមូលហេតុសំសួនឯណាឲ្យគេហក់មកធ្វើអន្តរាគមជួយយើងបានឡើយចាក់លហីក៏ទាំងឡាយណាដែលអូសទាញប្រជាពលរដ្ឋឲ្យធ្វើជាសត្វមមាញចូលភ្លើងទៅបោះឆ្នោតបង្ក្រប់ទឹកទៅទុកជើងក្រែរបស់បនអាយ៉ងផ្ដាច់ការក្នុងឆ្នាំ2018ខាងមុខនេះជាមតិជំរុញឲ្យមេដាមាតុភូមិយើងធ្លាក់ជ្រោះកាន់តែជ្រៅចូលក្នុងមាត់ខ្លាអាយ៉ងហ៊ុនសែននិងមាត់ក្រពើយួនកាន់តែឆាប់មិនងាយនឹងមានឱកាសរើបំរះរួចឡើយខ្មែរអើយញាក់ស្មារតីឡើងបើកភ្នែកឲ្យស្វាងឡើងដើរតម្រង់ទៅរកផ្លូវត្រូវតាមសមាធិឡើងពួកចោរវារົບគ្រប់មជ្ឈបាយដើម្បីចោតប្រកាន់យើងវាបង្កើតច្បាប់ចាប់ចងនរជនណាដែលហ៊ានមើលងាយប្រជាស្ដាស្ដាច់អញ្ញងរបស់វាវាគំរាមប្រើកំភ្លើងយន្តធំធំបាញ់បំផ្លាញទីតាំងណាដែលវាចោទថាជាទីតាំងរបស់បដិវត្តពណ៌ជាភេរវកគណៈដែលខ្លួនពួកវាសោះដែលបំផិតបំភ័យប្រជាពលរដ្ឋអំពីសង្គ្រាមពលគឺពួកវាកំពុងតែរស់ក្នុងរដ្ឋភេរវកមួយយ៉ាងជាក់ស្ដែងនោះយើងល្មមឈប់ស្ដាប់ពាក្យបោកប្រាស់របស់ពួកវាទៀតទៅឈប់កោតឈប់ញញើតពួកនេះទៀតក្រោកឡើងបងប្អូន
ញោមបាទអ៊ូចលនៃបដិវត្តកាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិទាក់ទងនឹងប្រទេសកម្ពុជាទី1អង្គការសង្គមស៊ីវិល35បានធ្វើញត្តិសុំឲ្យតុលាការបោះចោលការចោទប្រកាន់គណៈកម្មការបនខួបលោកកែមលីគឺលោកប៉ាងួនទៀងប្រធានមជ្ឈមណ្ឌលកម្ពុជាផ្សាយព័ត៌មានឯករាជ្យលោកមឿនដុល្លារប្រធានសមាគមសង្ត្រាល់និងព្រះអង្គបុត្របន្តិញស្ថាបនិកបណ្ដាញព្រះសង្ឃឯករាជ្យពីបទរំលោភទំនុកចិត្តការចោទប្រកាន់នេះបណ្ដាលមកពីក្មេងពៀលម្នាក់ឈ្មោះពេជ្រស្រស់ប្រធានគណៈបកយុវជនពៀលកម្ពុជាដែលបានដាក់បណ្ដឹងក្មេងពៀលពេជ្រស្រស់នេះក៏បានដាក់ពាក្យបណ្ដឹងជាមួយអាផ្លោករណរិទ្ធកូនសៃអនុក្នុងនាមបកក្មេងពៀលនិងបកអាផ្លោកហ៊ុនសែនពេជ្រដើម្បីទទួលផលប្រយោជន៍ពីការរំលាយបកសង្គ្រោះចោលហើយក្រសួងមហាផ្ទៃដែលជាឧបករណ៍នៃអាខ្វាក់បដិរិឆានក៏បញ្ជូនបណ្ដឹងទៅតុលាការកំពូលគ្រប់គ្រងដោយដិតមន្ត្រីសមាជិកគណៈកម្មាធិការមជ្ឈិមបកនៃបកប្រជាជនដែលហ៊ានប្រកាសចេញសាលក្រមរំលាយបកប្រឆាំងនេះចោលចាប់ប្រធានបកដាក់គុកមកដល់សប្តាហ៍ហើយហ៊ានប្រកាសធ្វើដេរិឆានុបនីយកម្មថ្នាក់ដឹកនាំបក18រូបមិនឲ្យមានសិទ្ធិធ្វើនយោបាយក្នុងពិភពលោកគេមិនដែលឮទេបើសកម្មភាពនយោបាយមានកំហុសធ្ងន់យ៉ាងច្រើនណាស់តុលាការតម្រូវឲ្យមានការរៀបចំបោះឆ្នោតជាសកលឡើងវិញដើម្បីរើតំណែងថ្មីមិនមែនរំលាយបកហើយយកកៅអីទៅចែកឲ្យបកពៀលបកដេរិឆានដែលរៀបពំបានបោះឆ្នោតឲ្យនោះទេនេះហើយដែលបដិវត្តកាឈូកបានប្រសិទ្ធនាមថាជារបបអាចក្នុងឈ្នាងរាជានិយមទី2ក្រោមអំណាចផ្ដាច់ការនៃអាខ្វាក់ហ៊ុនសែនកញ្ចះយួនកញ្ចះចិនក្នុងសតវត្សទី21នេះឋានៈដឹកនាំនិងតំណាងជាង5000នាក់នៃបកសង្គ្រោះចោលគួរតែប្តឹងទៅតុលាការ ICC ឬតុលាការកំពូលសិទ្ធិមនុស្សណាមួយព្រោះតុលាការកំពូលខ្មែរបានបិទការតវ៉ាហើយកម្ពុជាក៏បានចុះហត្ថលេខាលើលក្ខន្តិកៈក្រុងរ៉ូមបង្កើតតុលាការព្រមទាំងអន្តរជាតិនេះដែរព្រោះពួកគេពុំអាចរំពឹងលើយុត្តិធម៌នៃតុលាការកំពូលខ្មែរនេះទេព្រោះតុលាការកម្ពុជាគឺជាអាយ៉ងត្រពងអាខ្វាក់អនសែនក្នុងរបបអាចក្នុងឈ្នាងពេលថ្មីៗនេះដែរអាខ្វាក់វាបញ្ជាឲ្យធ្វើច្បាប់នានាដល់តែទៀតហើយបង្កើតក្រុមសិក្សាឲ្យកែរដ្ឋធម្មនុញ្ញដើម្បីដាក់ទណ្ឌកម្មខ្មែរណាដែលមើលងាយប្រជាស្ដាស្ដេចទីមោង Crime de la Majesté ឬដាក់ទណ្ឌកម្មខ្មែរណាដែលបំផ្លាញប្រយោជន៍ខ្មែរនៅបរទេសដូចជាកញ្ញាកែមនោវិជ្ជាលោកប៉ាងុនទៀងលាក់ដែលថ្មីៗនេះបានស្នើសុំឲ្យអង្គការសហប្រជាជាតិព្យួរអាសនៈកម្ពុជាពីព្រោះកម្ពុជាបានសម្លាប់លទ្ធិប្រជាធិបតេយ្យគឺសម្លាប់អង្គការសារព័ត៌មានសម្លាប់អង្គការសង្គមស៊ីវិលដូច្នេះប្រទេសកម្ពុជាពុំមែនជាប្រទេសនីតិរដ្ឋទេតើសភាថ្មីដែលមានក្រុមចៅរណរដ្ឋមានសុពលភាពជាតំណាងរាស្ត្រចៅបែបនេះអាចកែប្រែរដ្ឋធម្មនុញ្ញឬធ្វើច្បាប់នានាបានឬទេតើខ្មែរជាប្រជាជាតិដែលគេនាំគ្នារើសតំណាងជាក្រុមប្រឹក្សារាជធានីខេត្តក្រុងស្រុកខេត្តខណ្ឌសង្កាត់ជាង5000នាក់ដែលបានក្លាយទៅជាអាសនៈរបស់បកចោមានសុពលភាពអាចបោះឆ្នោតនៅថ្ងៃ25កុម្ភៈ2018នេះឬព្រឹទ្ធសភាឬទេតើព្រឹទ្ធសភាថ្ងៃ25កុម្ភៈនឹងអាចទទួលលក្ខណៈជាសភាស្របច្បាប់ឬក៏ជាសភាចោទី2លោកផែងហេងមេធាវីបកសង្គ្រោះចោនិងមេធាវីលោកកែមសុខាបានប្តឹងជំនួសតំណាងរាស្ត្រខ្លះ
ក្នុងចំណោមអ្នកដំណាក់118សូមឲ្យតុលាការកម្ពុជាក៏ហៅពួកគេមុននឹងចេញសារក្រមហាមមិនឲ្យពួកគេមានសិទ្ធិធ្វើនយោបាយជាមនុស្សជាតិព្រោះតុលាការកម្ពុជាមានប្រធានដឹកមន្ត្រីនិងសមាជិកនានាដូចអ្នកស្រីជាលៀងគឺជាសមាជិកបកប្រជាជនក្នុងគណៈកម្មាធិការមជ្ឈិមបកបំរើប្រយោជន៍បកប្រជាជន ថ្ងៃមួយកុម្ភៈ2018នេះសាលាឧត្តរបានដឹកលោកកែមសខាពីត្បូងឃុំមកសាលាឧត្តរភ្នំពេញក្នុងសវនាការសូមឲ្យកែមសខានៅក្រៅឃុំក៏ប៉ុន្តែសាលាឧត្តរគឺជាតុលាការបោះពុម្ពអ្វីៗដែលតុលាការជាន់ទាបបានសម្រេចរួចមកហើយគឺបដិសេធមិនឲ្យលោកកែមសខានៅក្រៅឃុំទេបកប្រជាជនកំពុងកាន់ក្តាប់រចនា សម្ព័ន្ធទាំងអស់ក្នុងរាជជានិយមទី2នេះដើម្បីបំរើប្រយោជន៍បករបស់គេបំរើប្រយោជន៍សមាជិកបំរើអាណានិគមយួនបំរើម្ចាស់បំណុលចិនដូច្នេះអ្វីៗដូចជាតុលាការកំពូលក៏ពំអាចរកយុត្តិធម៌ឲ្យប្រជាជាតិខ្មែរជាពិសេសផ្ដល់យុត្តិធម៌ឲ្យអ្នកតំណាងនៃប្រជាជាតិជាមនុស្សជាតិបានទេតែល្មមដល់ពេលបកសង្គ្រោះចោលនិងថ្នាក់ដឹកនាំជាសមាជិកមរើយ 18នាក់នាំគ្នាងើបប្តឹងទៅICCហើយឬនៅព្រោះតុលាការប្រំពាត់អន្តរជាតិនេះគឺមានគោលដៅដើម្បីផ្ដល់យុត្តិធម៌ពីសិទ្ធិមនុស្សជាតិពេលណាដែលតុលាការជាតិជាពិសេសនៅកម្ពុជាពុំអាចផ្ដល់ឲ្យពួកគេបានព្រោះសប្តាហ៍ថ្ងៃកម្ពុជាមានតុលាការដេរិឆានព្រោះស្ថាប័នទាំងអស់នៃរាជាណាចក្រទី2នេះគឺស្ថិតក្រោមអំណាចអាខ្វាក់ហ៊ុនសែនជនផ្ដាច់ការអតីតកម្មាភិបាលខ្មែរក្រហមប៉ុលពត ហើយបច្ចុប្បន្នគឺជាខ្ញុំកញ្ចែយុនហាណូយដែលកំពុងពឹងទ្រូងព្រោះអាងលើប្រទេសចិនដែលផ្ដល់កម្ចីបន្តឲ្យវាជាជនផ្ដាច់ការនៅកម្ពុជាទី3តំណាងចៅក្នុងរដ្ឋសភាដេរិឆានឈ្មោះឈៀងវុនដែលធ្លាប់រស់នៅប្រទេសបារាំងដែលកំពុងរករឿងកញ្ញាសិនពៅរ៉ូសេតអតីតចៅសង្កាត់អូចាដែលបកប្រជាជនយួនដេរិឆាន រឹបអូសយកអាសនៈហើយដែលនាងកំពុងខិតខំរកស៊ីក្នុងរបរលក់នំបញ្ចុកសម្រាប់ចិញ្ចឹមម្តាយនិងខ្លួនឯង មាសៀឈៀងវុនតំណាងរាជដេរិឆានបានចោទថាកន្លែងដែលនាងលក់នំបញ្ចុកនេះគឺជាកន្លែងជួបជុំនៃក្រុមអូទៀមចលនាសង្គ្រោះចោលដែលសំរងស៊ីបានបង្កើតថ្មីថ្មីនេះអាមាសៀឈៀងវុនធ្លាប់រស់នៅស្រុកបារាំងតែខួរក្បាលវានៅតែជាខួរក្បាលឆ្កែឆ្កួតខំគេខំឯងតាមសភាវគតិដេរិឆានរបស់វាពីកំណើតពុំមែនជាខួរក្បាលតំណាងរាជដែលបំរើរាជ ជាទូទៅនោះឡើយបបាក់វាបានរំលាយលន់យកអាសនៈនៃបកប្រឆាំងហើយច្បាមយកអាសនៈរបស់បកប្រឆាំងទាំងអស់មិនដឹងក៏វានៅតែបន្តយាយីបំផិតបំភ័យគំរាមលើសកម្មភាពគេដែលទាំងអស់គ្នាខ្លាចជារាសាមញ្ញធម្មតានោះទៅវិញគឺគេខំរកស៊ីដើម្បីចិញ្ចឹមជីវិតតាមសមាជីវោព្រោះពួកវាបានច្បាមយកអាសនៈគេជាមេឃុំសង្កាត់ហើយច្បាមយកប្រាក់ខែ របស់គេស៊ីអស់ទៅហើយនៅតាមព្រំប្រទល់ដែនយួនខ្មែរក្នុងខេត្តមណ្ឌលគិរីទាហានការពារព្រំដែនគឺជាទាហានការពារឈ្មោះយួនចូលមកកាប់ព្រៃឈើដឹកជញ្ជូនទៅវៀតណាមដែលបានបាញ់សកម្មជនការពារព្រៃឈើស្លាប់3នាក់ដូច្នេះក្រោយពីបានចំណុំទប់ស្កាត់ការពារព្រៃឈើ2ដងមកហើយនៅវិមាននាយករដ្ឋមន្ត្រីហ៊ុនសែនការកាប់បំផ្លាញព្រៃឈើកំពុងកើតឡើង 20ភៃដងច្រើនជាងមុនពេលដែលអាខ្វាក់អនសានវារំលាយបកសង្គ្រោះចោលចោលតំបន់អាងវារីអគិសនីសេសានក្រោមទី2ដែលអុកញ៉ាត់គិតមេងបានទទួលអាជ្ញាប័ណ្ណសម្អាតអាងបានឆ្លៀតដឹកជញ្ជូនឈើពីគ្រប់ទិសទីមកដាក់នៅទីនោះហើយដឹកបន្តចេញទៅស្រុកយួនក្នុងមួយយប់មួយយប់រាប់សិបឡាន នេះហើយជាលេបំផ្លាញព្រៃឈើកម្ពុជាតាមអាជ្ញាប័ណ្ណស្របច្បាប់
สำอาดเปรเชื้อขนมอังเวรีอาคิสนีเซซานติปีราเจียญาบันโรบบกรมหนกตเมงติบุญลูกฟิลโรเบกสันในยุโรงในองค์การยูมันไรวอดประจำอาซีบานตมเลปท้าเออรบและเมียประเทศมาภัยประบายนั่งเช่นวิทยานการละตอนกรรมเจ็บปนดานั่งตอนกรรมปนิจกรรมเลิกกรรมปเชียดาลดักน้อมสมนิ่งเวียยเนพรเตอเราคือในลำนักหายกำแพงปีปอนดับประไปขังมกนิลกสไรนิกี้ฮาลีตูดสหรัฐอเมริกประจำองค์การสหประชาชาติก็เตรียมบานประสเพียสหรัฐอเมริกแตงปีกนปะเมียนลูกจอห์นแมคเคนดิกเดอร์บินบินคาดินสมอลุกไซทเวกาจัดนัดเฉมวยเอรอบดะสัมเพียดเลือกกัมพูชีขนองกัดประชุมกรมประสาสถิมนุในองค์การสหประชาชาติดำใบดะตอนนกรรมเนียเนียบันไทม์เตี้ยได้ปีการรวมลบสถิมนุเลือกกัมพูชีได้สหรัฐอเมริกเก็บบ้านอันวอดคลาคลาหมอกหายบัตรอรบในสหรัฐอเมริกสำหรับดะตอนนกรรมเศรษฐกิจเลือกกัมพูชีนู่นคือเจ้ากรมฮอปตัวระบบอาควาออนไซน์นั่งระบบเบียร์และบานสำหรับลัทธิประชาธิปไตยมันกรบสถิมนุสำหรับไอกระเรียนโปรนเพียบกรรมปเชียเทวเจกันเจยวนฮานอยนั่งเจกโกนบำนอลฉันไปกังโดยฉะนั้นคืออาควาออนไซน์และสำหรับเศรษฐกิจขมายได้เจชนังบายในกรรมกรขมายปลอดหายปัจจุบันเนี่ยอุตสาหกรรมกัดเดนเอากรรมปเชียแต่งเขาอาแต่งสบายเจิงคือดำใบลวดเตอเอาเนี่ยบัญชีเต็งปีสหรัฐอเมริกนั่งเอรอบขนองปรมาณประหารจะปัดสเพรอยในผลิตภัณฑ์บาสหรัฐอเมริกหนึ่งเอรอบกระดับตนกรรมนู่ประชีจิตขมายเตยไต่เคลียดออกกะดอมเมียนอ่ำน้อยพอลนี่น้อมเครียงเงือบเรือบ่มระน้ำใบดังรบบอพลายกาขบจีดอ้อยบานจีสถาปบาปมโดยนอเตกัมปเชียนหนึ่งประชีจิตขมายหนึ่งบัดไอกระดิบโบราณเพียบบัดสถิสไรเพียบเจียประชีจิตเจียมนุษย์จิตประชาชนขมายเตยแต่ดักกมหลือธนาดักนอมขมายแต่งสลัดแต่งมนตรีแต่งรับท้าพิบาลละเงือบรมดอกเชียดแต่งอ้อคณีเตรียมเตียไอกรรมประชีตต่อตัวบานไอกระดิเชียดไรคาดมินสถิสไรเปียบดังหลักที่ประชีตตะปไตเชียดสถาปโตเตประชีจิตขมายคลายเจียบมัจจาอำนาจนุขนงรับเสรียุติท่ออนุวัตหลักที่ประชีตตะปไตในไฮเจสสถานอภิษฐ์อ้อยรอลุยทมครันอาเศร้าขนมรบบอไอขนมเชียงในกัมพูชีเอาไว้คลาเจ็บบประหารที่มวยคือวัตเมียนในระบบอาควะคนแซนเชียระบบเดรชานขบเชียร์ไรกาสกายสกูดเทวเจกันเจยอนฮานอยจะกลมบำนอนในโปรตีชันที่ปีในรองก็คือประชีเชียร์ขมายได้กลมปงคลาเจสับเดรชานบัดอ้อสเพียเวกเตเชมนุสเชียร์ปลุกมันเห็นปราวิจารณ์เงียนนกน้องนูเมียนประชีเชียร์ขมายเชจนสามัญเมียนแนนโยบายขมายเมียนขมายเชียร์สกรรมชนครองสังคมซีวิลเมียนแต่สกรรมชนองกาจิตหนึ่งอนตรจิตในกัมพูชีพองได้ที่ใบดำนอสไรเจียจุ่มเริ้งเตยเทวดอยประชีจิตขมาจังมูลเจียปฏิบัติการชุกเทวเจมวยองกาสหประชีจิตโยงตามกฎตรงเพียงปารีมาพลิกใบตุลาไม่ปอนประมวลรายการสมุยสหกาเจียมวยประเทศลูกเสรีปลัวระบบอาควาออนไซน์เวกันแต่ชกวดคลังลังคลังลังเจริญใจเจริญใจสับไงกำปองคลายเจริญบอบเดริชานสหายงขนองลางสหายงขนองลางให้นังกำปองคลายเจริญบอบกบจิตรัวอัดขมาเอียนกล่าวอ่านนานในกรมยุนฮันน้อยชวนชลีสถิสไรเพียบในประชีจิตขมายคือจับปีทั้งไงผลเปิลแมกราไม่ปอนผลบุญราชจะผลบุญเมาดาวอนุวัตกาชิชวนประชีจิตขมายได้เฮียนเงือบประชังกล่อมเวียคือเจริญบอบพลัดก้าประประชีจิตขมายผมยุลปลอมทวจิตเตสกอในขนมกันประชีให้รัวกล่าวอ่านนานในกรมยุนจันแบบนี้เต้คือเจริญบอบอัดขนมเชียงปลายโยเทนในยมขนมกรอบคันกรัวซาในอาควาฮอนไซน์หนังกรัวซาปะประชิดชนได้เชื่อมมาฟยาในยมปราชบับได้เวียบังการดำใบจับจองบำบัดหมดเนะประชังเนะสนาฮาเชียดเชื่อสกรรมชนไดทลีสกรรมชนสังคมซีวิลเนะกษัตริย์เนะนโยบายเจ้าประกันจับเกดปนธเนียเกครบตีตีอุตีหอปัจสระเมกนะปะยุประชนเปียนประดังหลกปางอ่อนเตียงบดบนเต็ง
ลูกเมื่อนตัวลาเต้าตัวลากาปีการุมลบสำนกจัดหายจนเปลี่ยนปิดรอหนังอาพลาวรันรัดเจมเมกันนะปะบานนอมคะแนนเฟอร์เปียบันดังดังรุมเลียกันนะปะสังครัวเจ้าเต้ากระทรวงมหาปไตยได้พอลวิบะคือสับทงไงอาควะหนังตัวลากากอมปูลดัดมันตีบานรุมเลียกันนะปะสังครัวเจ้าเช่นปีเตสเพียบนโยบายหายจับประเทศปะคือการสขาดักกกระหดมกดอสับทงไงเชื่อระบบรัฐกรรมอธิปลปรเทชันได้แล้วแต่มันโดนนโยบายคือการปล่อยวางเลือกการปะเชียเลือพกพอลในบริจีนาจักรนี้เลือกำลังประเจี๊ยดทำไมรอบตัวสวัสดิ์มกหายดังนั้นกัมพูชาคือเจรบบรูกราวอาณาในกรมยุนนังกราวมาจากบำนอชันประเทศเจ็ดกมายกับปงคลายเจสัตเดริชันปุ่มแมนรู้เจียมนุษย์เจตเต้คือกิเลนสกอลเซลทอพลิกอ้อวัปทอมันเห็นปราวิจารณ์เย็นเจียมนุษย์เจตเต้ลายตัวระบบอาควะเวปรากำเพลิงอำนาจตุลาการจะเห็นปลิ้นละโกบาลกองเรียอวัตฮัตกองอังกระยะสำลดบังกราบบำพัดบำไพประเจี๊ยดๆทำไมมันเอาเห็นเงือปราสถิสไรเพียบเพื่อปฏิกรรมเพื่อกบปกรรมเพื่อกดกรรมเชื่อมนุษย์เจี๊ยดทำไมนี่แต่เห็นกาเปียพรมแดนขมายวนบันบังสำหรับสักกรรมจนกาเปียประเชอใบเนี่ยตัวเจี๊ยประเจี๊ยดเจี๊ยดทำไมสามัญก็ปมต่อตัวบานสถิสไรเพียบเชื่อการในเยสได้จูบประจุมหรือต่อตัวยศแต่ทอสังคมปีกาฉบามยกในตะลีในขนมฉบับเชื่อสมาร์ในรัฐธรรมนุนขมายหนุเต้แต่ในขนมสถานเพียบแบบนี้หรือดาคว่าคนสายเวียประกาศหาเวียไตรแต่กาเปียซ้อนแต่เพียบอ้อยบ้านตัวขนต้องดำไลนาก่อได้รีไอเนตในโยบายขมายเตอร์อาควาติงขมาโดยปะยุบจนขมิ้นเปลี่ยนรบบอจนเปลี่ยนปิศาจได้เมียนมกรบบอซีชนวลดาพดังเกพดังอังตามบัญชีในอาควาฮอนแซนโดยเจ็บดังประเทศสมาคมใบปีบอดรุมลบกับนกจัดในขนมกาเทอร์บอนซับโลกันไลหรือกับดังรุมเลยคณะปะประชังสังครัวเจ้าเจมุยบันดังระบะอาพลาวรันรัตโกนไซฮานุประเทศปะฟนสันไปในเย่ออิสโรยุลขนมระบบอาขนมเชียงแบบนี้ปะยูบจนเปลี่ยนปิดรอหนังปะอาพลาวรันรัตโกนไซฮานุคือเจ็บปะดังเกออาขนมบางก้นรัวบานก็ลอยซามันลุหมกชูอาบันโจลดอกขนมอังบางก้นอ้อยพวกเยซีจำนายสังคมซีวิลเตรบานอาขวะบัตสกรรมมาเพียบตามฉบับรัฐบันตังให้เจ้าท่าปุกเกย์ทวีกาบำราปะประชังมันกระทาคือปุกเกย์ในให้ได้บ้านทวีสกรรมมาเพียบบำรามนุษย์เจี๊ยบทวีอ้อยประเจี๊ยบเจี๊ยบขมายเมียนจำแนดังเมียนวัปทอสกอลสถิสไรเพียบละวัตเมียนในออนตรเจี๊ยบเกย์กำปงบังหางกาเคาะจัดอย่างทมเพ่งปุกเกย์ปุ่มสมานซอทาระบอบอาควะฮอนแซนดาถอยกร้อยเฮียนมือเงยมือเท้าปุกเกย์ข้อประไปนี่เช่นกาตุ้ดเจ้าเรื่องปลอดดัดได้เก็บผมบานเถอะหายโยลสอบอากระคลายบัดอมนายกล้วนได้เจ้าเจ้าอันตรายเจ็ดทับซิสุชมวยปะประชังคบกันรุมรุมรับทับปีบาลอาควะตะวิ่งใต้ตามปัดนนาก็ดังได้ทับปะสองครัวเจ้าเก๋บานเชื่อเรื่อยยกวิธีอะหังสาปลอดเจ็ดตะปไตได้ใบชนะปะอาควะฮอนไซน์ในชนะการดันดามชนะโดระบอบแบบนี้ผมแมนเชียอำเภอบัดเจตีคือเชียอำเภอเถอออการปเจคลายเจนิเตอร์อาจปรากฏประแกงยกชนะขนมนโยบายตามการบัชนาดอยอาหังซาขนมซันเตวิธีกรบชันเตะประเจจิตขมายประเทศโลกเสรีเกปมยลปีเพียบกายชกวดปีจมงือชกวดรุกในระบอบอาควะฮอนไซน์แบบนี้คือเมียนตาระบอบรายการกรมนี้โดยจยุนละเต้ได้เห็นความตรอระบอบอาควะประชังชันแตะในประจิจจกมายทำไมนี่ฮอนแซนบานสมออันเดียนดังจับปนโจลเมาส่องเกตกาขนงกาบอชนาวในชนะปีปอนดับลำใบดังนั้นบาก้ามประเจี๊ยบผมบานตะตัวไอกระเจี๊ยบเต้นุสไรเพียบเนียนเนียนในประเจี๊ยบเจ็ดขมายเจียมมนุสเจี๊ยบก็ผมเมียนการในก้ามประเจี๊ยบได้พรัวยวนฮานอยเวียกำปงปงรังอาณาในกรมเวียนในก้ามประเจี๊ยบพรัวปลอดเต้ฉันยวนบอลโตเฉลี่ยจำรังกับไปเชื่อบำพลายรายเชียรายโลหะ
ធាតុជារ៉ែមាសពីកម្ពុជានិងកេងយកចំណេញពីសកម្មភាពទេសចរនៅអង្គរឬអេកូទេសចរនៅកំពង់សោមតាមសមុទ្រឡាក់អ្វីជាដំណោះស្រាយជាជំរឿនគឺទាមទារបរណភាពឯករាជ្យនៃកម្ពុជានិងទាមទារសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរគឺត្រូវធ្វើដោយប្រជាជាតិទាំងមូលជាដំបូងជាមួយអង្គការសហប្រជាជាតិព្រោះអង្គការសហប្រជាជាតិជាបណ្ដុំនៃប្រទេសនានានៅក្នុងអន្តរជាតិហើយធ្វើស្របតាមកិច្ចព្រមព្រៀងប៉ារី23 ដុល្លារ 1991ជាមួយលោកសេរីនានាដូចសហរដ្ឋអាមេរិកអឺរ៉ុបអូស្ត្រាលីកាណាដាជប៉ុនបច្ចុប្បន្នលោកសេរីគេកំពុងចាប់ផ្ដើមធ្វើជាមួយប្រជាជាតិខ្មែរហើយប្រជាជាតិខ្មែរត្រូវតែក្លាហានហ៊ានងើបទាំងអស់គ្នាទើបប្រជាជាតិអាចទទួលបានសិទ្ធិសេរីភាពគ្រប់បែបយ៉ាងក្នុងការរស់រាននៅក្នុងរដ្ឋឯករាជ្យហើយនឹងប្រកបការងារអ្វីៗបាននៅក្នុងប្រទេសកម្ពុជាសេរីគឺដើម្បីទាមទារអ្វីៗដែលមានចែងនៅក្នុងកិច្ចព្រមព្រៀងប៉ារី23 ដុល្លារ 1991ដោយប្រជាជាតិខ្មែរទាំងមូលទាំងក្នុងស្រុកទាំងក្រៅស្រុកនិងសុំជំនួយពីប្រទេសហត្ថលេខីនានាមានរុស្ស៊ីចិនឡាដូច្នេះជាដំបូងប្រជាជាតិខ្មែរត្រូវតែទាមទារយកឯករាជ្យបូរណភាពទឹកដីកម្ពុជាពីយួនហាណូយជាមុនសិនព្រោះគឺជាសិទ្ធិនៃកម្ពុជាជាសមាជិកនៃអង្គការសហប្រជាជាតិហើយជាពិសេសទៅទៀតគឺជាគោលដៅដែលមាននៅក្នុងកិច្ចព្រមព្រៀងប៉ារី23 ដុល្លារ 1991បន្ទាប់មកគេត្រូវទាមទារសិទ្ធិសេរីភាពនៃប្រជាជាតិព្រោះកិច្ចព្រមព្រៀងប៉ារីខាងលើនេះតម្រូវឲ្យកម្ពុជាក្លាយជារបបនីតិរដ្ឋសេរីពហុបកពំដើរថយក្រោយទៅរករបបខ្មែរក្រហមប៉ុលពតនោះឡើយ40ថ្ងៃហ៊ុនសែនបកប្រជាជនកំពុងក្លាយខ្លួនជារបបប៉ុលពតទី2ឬក៏ជារបបហ៊ុនសែនជ័យជាថាទី3ដើម្បីបំរើអាណានិគមយួនកម្លាយកម្ពុជាកណ្ដាលឲ្យក្លាយជាកម្ពុជាក្រោមដូច្នេះការជ្រុំជ្រែងឧបត្ថម្ភពីអន្តរជាតិជាលោកសេរីជាការចាំបាច់ព្រោះកម្ពុជាប្រជាជាតិខ្មែរពុំអាចរំពឹងលើប្លុកកុម្មុយនីសហើយដកយកមេរៀនសេរីពីប្រទេសកុម្មុយនីសធំៗដូចចិនរុស្ស៊ីយួនបានទេជាពិសេសប្រជាជាតិខ្មែរពុំមានឆន្ទៈវប្បធម៌រស់ក្នុងរបបកុម្មុយនីសព្រោះមកដល់បច្ចុប្បន្នប្រជាជាតិខ្មែរភាគច្រើនកំពុងរស់នៅសហរដ្ឋអាមេរិកអឺរ៉ុបកាណាដាអូស្ត្រាលីឡាជារួមការរំដោះដោយងើបឬបំរះជាស៊ូណាមីគឺជាការចាំបាច់បដិវត្តការឈូកពំមែនជាសកម្មភាពសើសើដែលប្រកាសថាបញ្ញោកខ្មែរណាធ្វើជាសត្រូវនោះឡើយព្រោះខ្មែរដែលជាសត្រូវនៃកម្ពុជាសព្វថ្ងៃគឺខ្មែរដែលក្បត់ជាតិផ្ដាច់ការអុក្រិតសុំក្រឡុំជាមួយអាណានិគមយួននិងបំរើការកេងប្រវ័ញ្ចសេដ្ឋកិច្ចពីសំណាក់ប្រទេសចិនបេកាំងដូច្នេះប្រជាជាតិខ្មែរទាំងមូលត្រូវតែនាំងើបជាស៊ូណាមីឬបំរះឲ្យបានក្នុងគោលដៅទាំងពីរខាងលើគឺត្រូវធ្វើជាមួយអ្នកនយោបាយខ្មែរដែលស្នាជាតិគ្រប់មជ្ឈដ្ឋានដែលប្រជាជាតិខ្មែរមានទំនុកចិត្តពុំមែនជាមួយក្រុមកុម្មុយនីសក្បត់ជាតិសក្តិភូមិដែលម្ដងហើយម្ដងទៀតបន្តបោកប្រាស់ប្រជាជាតិខ្មែរឆ្លៀតកេងយកចំណេញលើអាជីវកម្មនយោបាយលើក្នុងខ្មែរអ្នកស្នាហាជាតិតែងងខ្លៅម្ដងហើយម្ដងទៀតនោះឡើយគឺត្រូវព្រឺបំរះជាមួយបដិវត្តការឈូកក្រោមការដឹកនាំដោយក្រុមប្រឹក្សាជាតិអន្តរការដែលជាបណ្ដុំខ្មែរអ្នកស្នាហាជាតិមិនមែនកុម្មុយនីសមិនមែនសក្តិភូមិរាជានិយមតែគឺជាខ្មែរដែលចេញមកពីគ្រប់មជ្ឈដ្ឋានមានសមត្ថភាពហ៊ានធ្វើពលិកម្មខ្ពស់ដើម្បីកសាងកិត្តិយសរំដោះកម្ពុជានិងប្រជាជាតិខ្មែរពីសត្រូវការរំដោះប្រទេសនិងរំដោះប្រជាជាតិគឺត្រូវធ្វើឡើងលើមូលដ្ឋានសាមគ្គីដ៏ទូលំទូលាយជាមួយអន្តរជាតិផងជាមួយប្រជាជាតិខ្មែរក្នុងគ្រប់មជ្ឈដ្ឋានផងគឺក្រៅប្រទេសក្នុងប្រទេសគឺក្នុងបរិបទឬបំរះដើម្បីបំរើប្រជាជាតិខ្មែរជាមួយបដិវត្តការឈូកនេះហើយដែលនាំឲ្យប្រជាជាតិខ្មែរទាំងមូលទាំងក្នុងស្រុកទាំងក្រៅស្រុកមានក្តីសង្ឃឹមខ្លាំងព្រោះគឺជាការតស៊ូដោយប្រជាជាតិជាមួយប្រជាជាតិដើម្បីបំរើប្រជាជាតិខ្មែរទាំងអស់គ្នាគ្រប់វិស័យប្រមែនដើម្បីបំរើជនផ្ដាច់ការណាមួយទៀត
นูไล่คือจะการรมดอกขนมตัวสนาวิสัยแวงช่างง่ายก่อสร้างเศรษฐกิจกรรมปจีขนมสันตะเพียบสถียรเพียบขนมสัตย์สไรเพียบเชียรลัทธิประเชิดทัพไต่ดามใบก่อสร้างทนเทียนมนุษย์เชียร์ยุบจนขมายดามใบบำราประยาวขมายกาเปียทนเทียนทอมเชียดในกัมปเชียเมียนไพรเชอร์ร้ายหนึ่งทนเทียนมนุษย์หายยอดพร้อมรู้ได้สักสบายเชื่อมวยประเชียดเชียดเนียนเนียนในขนมปีพบโลกจมเรียบเรียบบองโอนจนรวมเชียดได้สับวัชุปปะวัดกาชุแต่งขนมสลบแต่งกลายสลบส้มออกก่อน